আসসালামু আলাইকুম। হকলরে শুভেচ্ছা জানাইয়া শুরু করাম বাংলা বির আইজকুর খবর। লগে আছি আমি জুনেদ আহমদ চৌধুরী। পয়লা হুনিলউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। হিরবার বৈশালে কাঁপিয়া উঠছে সিলেট, উৎপত্তি আছিল ইন্ডিয়ার আসাম রাজ্যত। দেশো করোনা বেমারে মানুষ মরার আগর সব রেকর্ড ভাঙ্গিয়া আরেক রেকর্ড অইছে। গেছে কাইল মারা গেছইন 201 জন, আর নয়া বেমারি মিলছে 11 হাজারর উপরে। ইন্ডিয়ার তিন মুখ্যমন্ত্রীরে উপহার হিসাবে আম পাঠাইছইন প্রধানমন্ত্রী শেখ হাসিনায়। ই উপহার পাঠানি অইছে সিলেটর তামাবিল বর্ডারেদি। সিলেটো হারাদিন মেঘ অওয়ায় বুঝা গেছে না লকডাউনর কড়াকড়ি। টাউনো আগর দিন থাকি কম আছিল মানুষ আর গাড়ি ঘোড়া। সিলেট বিভাগো গেছে কাইল একদিনে সব থাকি মানুষর জান কাড়িয়া নিছে করোনায়। ভাইরাস ধরা পড়ছে আরো 362 জনর শরীলো। সিলেটর কোম্পানীগঞ্জে মাছ মারার সময় বাজ পড়িয়া জান গেছে দুই জনর। সিলেটর সেঙ্গারখাল গাঙ্গো বলকেটর ঠেলা খাইয়া বুড়ি গেছে একটা নাও, তুকাইয়া মিলের না মাঝিরে। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। হিরবার বৈশালে কাঁপিয়া উঠছে সিলেট। বুধবার বিয়ান 9:15টার সময় সিলেট টাউন আর আশপাশ এলাকাত বৈশালর লাড়া বুঝা গেছে। ই সময় মানষে খুব বেশি ডরাই গেছলা। ইদানিং বেশি বেশি বৈশাল অওয়ায় মানষর ভিতরে ডরও বেশি আছিল। সিলেটর আবহাওয়া অফিস থাকি জানানি অইছে, ই বৈশালর উৎপত্তি অইছে সিলেট থাকি দক্ষিণে ইন্ডিয়ার আসাম রাজ্যর লক্ষ্মীপুর এলাকাত। রিক্টার স্কেলো ইকটার মাত্রা আছিল 5.2। বুধবার বিয়ান 9টা 15 মিনিটো বৈশাল অইছে। যেরা বুঝ পাইছইন তারা ডরাই গেছইন। বউত মানুষ বাক্কা সময় উবাত আছলা খুলা জাগা আর নাইলে রাস্তাত। এর আগে গেছে মে মাসর 29 আর 30 তারিখ দুই দিনে মোট পাঁচবার বৈশালে কাঁপিয়া উঠছিল সিলেট। এর লাগি বৈশালর লাড়া বুঝ পাইলেউ সিলেটর মানষর কইলজা কাঁপিয়া উঠে। দেশো গেছে কাইল করোনা বেমারে মানুষ মরা পরশু থাকি আরো বাড়ছে। আগর দিনর রেকর্ড ভাঙ্গিয়া নয়া আরক রেকর্ড অইছে। গেছে কাইল একদিনে মারা গেছইন 201 জন। এর আগে গেছে পরশু দিন একদিনে মারা গেছলা 163 জন। মানুষ মরা যেলান বাড়ছে, অলান বাড়ছে বেমারি ধরা পড়া। গেছে কাইল নয়া বেমারি মিলছে 11 হাজারর উপরে। একটানা দুই দিন করোনা বেমারি ধরা পড়া 11 হাজার ছাড়াইলো। বুধবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুস্কুর লাখান বিজ্ঞপ্তি পাঠাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 35,639টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 11,162 জন। গেছে পরশু আছিল 11.5 হাজারর উপরে। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 9,77,568 জন। ইবায়দি গেছে কাইল থুড়া কম 6 হাজার মানুষ করোনা বেমার থাকি ভালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো ভালা অইছইন 8,50,502 জন। গেছে কাইল মারা যাওয়া 201 জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 15,593 জনর। ইন্ডিয়ার তিন রাজ্যর মুখ্যমন্ত্রীরে উপহার হিসাবে আম পাঠাইছইন বাংলাদেশর প্রধানমন্ত্রী শেখ হাসিনায়। ই তিন রাজ্য অইলো আসাম, মেঘালয় আর মিজোরাম। সিলেটর তামাবিল বর্ডারেদি ইতা আম ইন্ডিয়াত পাঠানি অইছে। আইজ বুধবার মাদান 1টার সময় ইতা আম পাঠানি অয়। তামাবিল বর্ডারো আমর কার্টুন ইগুন সমঝিয়া নিছইন আসামর গৌহাটিত বাংলাদেশ হাইকমিশনর assistant high commissioner Tanvir মনসুরে। তাইন অউ তিন রাজ্যর মুখ্যমন্ত্রী অকলর কাছে উপহারর আম ইগুন পৌঁছানির ব্যবস্থা করবা। খবর লইয়া জানা গেছে, প্রধানমন্ত্রী শেখ হাসিনার পক্ষ থাকি ইন্ডিয়ার আসাম, মেঘালয় আর মিজোরামর তিন মুখ্যমন্ত্রীর লাগি উপহার হিসাবে আম পাঠানি অইছে। উপহার হিসাবে 120 কার্টুন আম পাঠানি অয়। এক এক কার্টুনো 10 কেজি করি আম আছে। সবতায় মিলাইয়া 1200 কেজি আম পাঠানির তামাবিল বর্ডারো প্রশাসন আর কাস্টমসর বড় বড় officer, BGB, police আর ইন্ডিয়ার বিএসএফর বড় বড় অফিসার অকল উপস্থিত আছলা। প্রধানমন্ত্রী শেখ হাসিনায় লাগা দেশ অকলর লগে সম্পর্ক আরো ভালা করার লাগি উপহার হিসাবে আম পাঠাইরা। এর আগে তাইন ইন্ডিয়ার প্রধানমন্ত্রী নরেন্দ্র মোদী, নেপালর প্রধানমন্ত্রী, ইন্ডিয়ার পশ্চিমবঙ্গর মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়, ত্রিপুরার বিপ্লব কুমার দেবর লাগিও আড়াইভাঙ্গা আম উপহার পাঠাইছইন। হারাদিন মেঘ দেওয়ায় আইজ সিলেটো লকডাউনর কড়াকড়ি তেমন একটা বুঝা গেছে না। মেঘর লাগি রাস্তাঘাটে মানুষ আর গাড়ি ঘোড়া আগর থাকি কম আছিল। মাদান থাকি লকডাউন মানানির ব্যাপারে আইন শৃঙ্খলা মানষেও গা ছাড়ি দিছলা। শক্ত লকডাউনর 7 নম্বর দিন বুধবার ফতার বাদ থাকিউ সিলেটো মেঘ দেওয়া আরম্ভ অইছে। মেঘর মাঝে বিয়ানে টাউনো হামাইবার রাস্তার মুখ আর পয়েন্ট অকলো পুলিশ আইয়া খাড়া অইছলা। গাড়ি ঘোড়া আটকাইয়া ইতার প্যাসেঞ্জার অকলরে ঘর থাকি বারনির মতলব জিকাইছইন তারা। ই সময় কাগজ ছাড়া গাড়ি আর মোটরসাইকেলর উপরে মামলা দেওয়া অয়। মাদান থাকি আইন শৃঙ্খলা মানুষ অকলর কাম কাজ কমা আরম্ভ অয়। মেঘর লাগি এমনেউ মানুষ আর গাড়ি ঘোড়া কম থাকায় তারা অবসর বইয়া সময় কাটাইছইন। আগর 6 দিন থাকি মোবাইল কোর্টর অভিযান কম চকুত পড়ছে। এর বাদেও টাউনো পুলিশর লগে র‍্যাব আর আর্মিয়ে চক্কর দিছে। অখন sylhetb24.com-র সৌজন্যে জানানি অর 7 জুলাই বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগর করোনা পরিস্থিতি খুবই খারাপ এখন। হারা দেশর লাখান সিলেটো করোনা খুব বেশি ছিতরি গেছে। এর প্রমাণ মিলছে গেছে কাইল। গেছে কাইল একদিনে সব থাকি বেশি মানষর জান কাড়িয়া নিছে করোনায়। গেছে কাইলো ই বেমারে জান গেছে একলগে নয় জনর। হকলতায় বিভাগর 500-র উপরে মানুষ মারা গেলা। বেশি আছিল নয়া করি করোনা বেমার ধরা পড়া মানষর সংখ্যাও। গেছে কাইল করোনা ধরা পড়ছে আরও 362 জনর শরীলো। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, বুধবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 27,716 জন। বিভাগর চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানষর মাঝে সিলেট জেলাত আছইন 18,276 জন। বাদবাকি এরা অইলা সুনামগঞ্জ, হবিগঞ্জ আর মৌলভীবাজার জেলার বাসিন্দা। গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 125 জন। বালা অওয়া ই 125 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 24,342 জন। গেছে কাইল মারা যাওয়া নয় জনরে লইয়া অউ পর্যন্ত বিভাগো করোনা বেমারে হকলতায় মারা গেছইন 502 জন। ই 502 জনর মাঝে চাইর জেলার আলগা হিসাবে সিলেট জেলার আছইন 407, সুনামগঞ্জর 35, হবিগঞ্জর 22 আর মৌলভীবাজারর 38 জন। বুধবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতাল ভর্তি আছলা 492 জন করোনা বেমারি। সিলেটো মাছ মারার সময় বাজ পড়িয়া দুই জনর জান গেছে। বুধবার বিয়ান 9:30টার সময় সিলেট কোম্পানীগঞ্জ উপজেলার দক্ষিণ রণিখাই ইউনিয়নর ফুতাদরি আওরো ই ঘটনা ঘটছে। মারা যাওয়া দুইজন অইলা দক্ষিণ রণিখাই ইউনিয়নর ফুরনাস গ্রামর অনন্ত বিশ্বাসর ফুয়া প্রাণেশ বিশ্বাস আর সতী বিশ্বাসর ফুয়া দিগেশ বিশ্বাস। এরা দুইজনর বয়স 22-23 বছর অইবো। খবর লইয়া জানা গেছে, বুধবার বিয়ানে প্রাণেশ আর দিগেশ ফুতাদরি আওরো মাছ ধরাত গেছলা। বিয়ান 9:30টার সময় আখতা তুফান আর বাজ পড়া আরম্ভ অইছে। ই সময় বাজ পড়িয়া জাগাতউ জান গেছে ই দুইজনর। কোম্পানীগঞ্জ থানার ওসি মজিবুর রহমান চৌধুরীয়ে জানাইন, সুরতহাল বাদে লাশ দুইটা তারার পরিবারর গেছে সমঝাইয়া দেওয়া অইছে। সিলেটর শালুটিকর সেঙ্গারখাল গাঙ্গো বলগেটর ঠেলা খাইয়া মাঝি সকারে একটা নাও বুড়ি গেছে। নাও বুড়ার বাদ থাকি নৌকার বাজি রুমেল আহমদরেও তুকাইয়া মিলের না। তাইন গোয়াইনঘাট উপজেলার নন্দীরগাঁও ইউনিয়নর মিত্রিমহল গাঁওর মন্তাজ আলীর ফুয়া। লোকাল মানষে জানাইছইন, রুমেল একটা নাও লইয়া শালুটিকর বাজারর বায়দি আওয়াত আছলা। শালুটিকর সেঙ্গরখাল ব্রিজর কান্দাত আওয়ার বাদে একটা বলগেট নাওর ঠেলা খাইয়া রুমেলর নাও বুড়ি যায়। এর বাদ থাকি রুমেলরেও তুকাইয়া পাওয়া যার না। হাইঞ্জা পর্যন্ত ফায়ার সার্ভিসে তুকাইছে তানরে। ই ঘটনার খবর পাইয়া পুলিশে সলিতাবাড়ি এলাকাত গিয়া বলগেট নাও একটা আটকাইছে। অতবিল দেখছিলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।